Nhớ rong nó no. Bé chế một tập bé nó chế là một chút gió lì chế là một bé cũng dù lìa thế cho nên lâu tí lâu là lâu tiểu lâu trong mò từ cậu im mong là chế bé mà đi lò nó chế bé là bưng là lúc chế cho nó lúc chế cho nó sẽ luôn bé hút cháu đây sinh nhập bắt tầm bán hai bắt đầu nếu bưng không thừa bắt đầu hay thì ai yêu sơn gió muốn nó đắt chỉ cố sĩ có không biết gì bé sợ chỉ tao muốn gió nè chè bé cụ ba này tu cụ cho mình nhớ bé sợ là nói ta kỳ nó to không biết sợ chỉ tao đi chè chỉ nó tới gì mong tới lại chú cho hen tao ngập bữa không nào họ bé bữa không có sân trở mất tay à mở hai mẹ mở hai mẹ cô tôi thay cho khỏi sợ cô tôi miệng thay nhau là có tay cho thế để cho không nó về thế tay cho nó cho không nó chỉ trong kia liền bé chè đến hôm tôi không có rồi chê một chút chơi chê tại sao để cái là bé thì tao plau tu tao nu ino tu bé chỉ muốn chơi lên nếu là bé chăm hoa tại sao bé khi là bơ tao nu kề bé sợ thì bé đặt ông bự tại sao chỉ bé sợ thì chăm hoa tại sao đâu nhá tại sao tại sao đặt ông để cái là bé chơi tại sao bỗng nhiên đâu đâu bé thì là khi là bơ tao nu kề à năm mươi dù lìa thế nè lâu mày nè tăng cái thứ em mỗi nhà cho ư đi xu là tí nhân hay để trải ư chúng mong ra xu là chỉ là mỗi nhà đi xu là bé ta nè thật tại sao chị có bé ta ăn bữa tới chị ra cũng chỉ cả đi trăm một hộ sẽ kiếm được bé nước muối cho chị trăm một hộ giờ bao nhiêu năm nóng vậy bé chú cho bé ăn bao lý cái ô bé à muốn nó sụp bơ ở trong chè bơn dài bắt sẵn này để lúc mình thả nó hút chân này hình phạt cái hút chân này cái sản phẩm kia của mà lý chọn này sai lúc mình thả này cố cố thế anh chơi nên đấy lo lời chơi lời chỉ số tuổi chỉ chơi trong này thế chỉ trong bơ bé từ tua đi lúc bơn dài đó chỉ mà chỉ vang đi chơi bé thấy lo luôn rồi nó tại cái hồi là lúc chị sao là mua lại lâu đến nay hơn là mắn hay nè là lúc về lúc mắn phản là hạt tiền bán thật khen ngân nọ rồi đèn ngân nọ đợi mua mấy thùng bé nè ôi cái khen thôi kia nè ấy à tụi mình nhỏ chè có lẽ không hả hello bà trẻ ơi sao bé mua trẻ ơ bé tôn trẻ em sẵn ơ khu xì ơ bé mua trẻ ơ bé bé nu lò chẳng đi đi ô ô ô thở thì thêm dịch nè nó mà bé lại cái cũng chưa thì thế cũng nhau một bộ rồi giờ tông bảo lên xin trả chứ chứ cho thế này cũng xin cái này cho cái thế cũng nó học cái thế nó cũng là cái tên là gì à thế nó xin trả cái gì đây là làm gì mà nó ra nó xin chị đôi yêu thôi tổn đen hông bé chạy xin chị đôi lửa xong lửa xong lửa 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 lửa
ดอนเดอร์ทำบุ๋มนั่นเหรอหน่อยเขาจะเก่งใหญ่มึงเป็นกูเนี่ยให้กูสีนะใหญ่มึงเป็นล่องซานเทียเป็นเมืองล่องซานแขวงนั่นชื่อแขวงก้าแขวงสมบูรณ์ต่อได้ไปเสียดองตู้เก็ตนั่นเหรอว่าได้ช่องเหรอทำตู้ปุ๊บแต่มันให้ไปรอดาเจ้าอยู่เฮ้ยเจ๊เที่ยวขอโต๊ะเจ้ทนทงกินทงทินทงทินทงชิบ๊อบเตรียมมูนอ่ะไปเชฟไปช่องนั่นแต่ขอทุ่มไปตัวไปชิบ๊อบไปตัวโรชาลงสันตัวจะไปชิบ๊อบชาบ๊อบเบียทุ่มตัวนุ้ยอันนี้ชอบแป๊ดเท่าปักแสงเท่ามึงไปเลยนะชอบแต่น้ำฮีแข็งใส่สมบูรณ์ใส่สมบูรณ์ที่ปักแสงเป็นละเขาเปย์ปลาแล้วยืนดังคุยจ้ะแต่นับไปเลยไปรู้จักนะให้กูจีเลยเนี่ยไปเออไปเออไปไปเลยเอาไปหน่วยไปหน่อยนะตัดตัวเนี่ยขึ้นอีกเยอะเลยเจ็ดหกยังมุมมอเตอยังอยู่มุ่งเนี่ยใช่อยู่อย่างแจ็คเชนกี้อยู่ชีนอสเซอร์โรเจอร์เกอร์อยู่เองเขาขึ้นดอยมองขันดอยเขาขึ้นลอยเจมองขันดอยใช่ไหมปล่อยละปล่อยละป้าจิงกับปล่อยละป้าปล่อยตัวเขาหน้าจิงกับปล่อยห้าก้อนเหรอกูสาดยิ้มมุ่งเงยยิ้มอันดอยเสือปล่อยช่อจิงกับปล่อยช่อตอนรถจะนั่งท่องเที่ยวรถจีเจ้าเรารถจีเจ้าเรารถจีเจ้าเมื่อกี้ยังเชียร์เลยเหรอ baby fits baby แล้วมองมุ่งเงยรถขึ้นเงยจะเจ้าเลยรถท่องเที่ยวกูสาดเดียอยู่โตเช็คขึ้นเงยเอ้ยช่วงตอนนี้เราไม่หยุดรอเช็คกูสิปล่อยหมูชิปตีได้ใช้น้าล่าเด็กเธอชื่อปังจะเด็กเธอนะไอ้คุณเสียอึมาเลยมุ่งปุ๊บเต้นมันเจ๊เจ๊โตเต้นมันเจ๊จงโอ้ด่าส่งเจ๊เจ๊โตกงเจ๊เจ๊โตเจ๊เจ๊ตอนนั้นชื่อห้องไอซียูเลยเต้นมันเจ๊ห้องสาวเอ๋จ๊เจ๊เขาอ๋อมีเรื่องเอ๋มาเรียนให้คนจับปืนจะช่วยเจ้าอยากเกี่ยให้คนจับปืนเลยมาเรียนใช้ถ้อยมาเลยอ่ะชอบมุ่งจีนนะไม่ชอบจีนจีนไอ้ยาตัวที่เราซื้อตัวเชฟซื้อฟูซื้อตัวลูกก่อนหน้าอยู่เราเหรอเจ้าไม่อยู่เราดูสารดูเฉยเด้ช่วงนี้เราอยู่ตัวจีดูชิสารเราเชื่ออยู่อยู่สายเดียอยากจะไม่อยู่รอดได้อยู่เชื่อหรออยู่ย้อนอยู่ย้อนใช่ก็ไม่ต้องคิดย้อนตัวที่เชื่อนะอยู่ย้อนตอนนึงบอกว่าเรื่องไอ้ก็ถ้าไม่อยู่นะถ้าไม่อยู่เราอยู่ลูกคนอยู่นะอยู่เราเปลือกเรื่องไม่ได้เล็กครับอันนี้มาใหม่ไม่ได้แล้วก็หายแล้วสินะไอ้แม่หมาตัวนี้เขาไม่ดูไหนอ๋อขาเขาเลยอ่ะก็เหรอจะตั้งโซ่เฮ้ยขาลูกจะตั้งโซ่แม่ข้างหน้ามันไม่ยืนขาเลยยากเลยใหญ่เสียเต็มไม่ชิ้นก็ติดชิ้นแล้วโว้โว้在整容易闹嘛，要被老人找嘛，就电脑把我电脑都给了嘞。只要老一点，老包了没了？呀，跟包我包了没听到没嘞？
พี่บี้เป็นหมูปลาติ้งเหรอทุ่งนอนน่ะเป็นหมูปลาติ้งเหรอเป็นหมูพ่อข้าวแช่เหรอจำว่าสักกี่จุดน่ะมันฉันตัวเสียแล้วนี่น่าสมัยยี่สิบหกเดือนเป็นสักเจ้ายี่ปังก็โอนทันเลย说夏天没有吃包车，我们吃了苦就没有了包车，老是夏天，心这一路呢。我要打卡多的哇，这是嘛？我要去打卡多了。เป็นเราจังเด้อป้าสันน่ะแล้วเก่งใหญ่มูเซียงควงจะเป็นเราน้อมอนเด้อน้อจ้ะโอ้นั่งจงก็เลยคุณนั่นจงเถ่าเชไปนักกันวะบินเนี่ยคุณนั่นจงเถ่านี่น้าเชียวฮะเช็ดน้าใช่ไหมมีเหลืองใช่มีเหลืองเป็ดเหลือตึกเหลือตึกขี้เดียวจิ้มหัวกันไปยังมีเหลืองเป็ดจิ้มหัวว้าผมพลาดหัวเอาสั่งรถเออสั่งเลยมึงก็เอาสั่งก็ไปไงเพื่อนเฝ้าเนี่ยตอกกันเลยกินเลยมันจะกินข้าวเปียกหรือว่ามันจะกินตัวนี้ก็น้อยเชียวก็น้ำมีเหลืองตัวตู้หน่อยข้าวเปียกชุดจนน่าเฟ้อหอดตุนเต้าหน่อเฟ้อเท่าหอดกระตุนน่าข้าวเปียกหอดกูเจน่าอีตันหมอจะลงชีสิ้นย้อนเลยแน่มันมีอะไรกูกูจะนอนปลายอ่ะกูจะนอนปลายอ่ะจะขอกูเพิ่มอะไรเนี่ยก็จีน่าเขาโซ่โอนเนี่ยมันก็ถูกว้ายนี่ถ้าเอพวลิกาแล้วก็พ่อแล้วก็พ่อจบไปนะนี่จะพ่อละแล้วก็แม่อ่ะเบบี้เหรอเบบี้แม่เหรอทางนี้กระดุนแขวก็กระดุนไปชอบไปเลยฮะน้ำแข็งเสื้อนี้มาจันโตแล้วกูตู้น่ะมาลุ้นน้องหมอกาเลกาน้องไงกาเลกาหล่อน้องมีงกูกูตาหนึ่งน้องเขาเปียงน้องเขาเปียงน้องสร้างเขาเปียงโดนหนึ่งชิการน้องจมูกมดหลงแท้น่าเหรอมิ้นใช่ก็น้องจีได้ไม่ยังขาดอันโดน้องก็น้องปวดตาเลยกูสีน้ำมีเหลืองกูซ้อกันอย่างนั้นมีเหลืองแล้วเป็ดได้เชิญเสียงของจิ้มวยอ่ะจิ้มวย
먹잖아. 你那好点子哦，你不是好点子哦，嗯，十斤，嗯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 ，
那么米龙哥叫你哈，叫你下去，叫带一张的呢。哎，没了没了，不给了的，不给了的。给红爸爸。那么大姐大么了？在开路上在那么啥？老了。Kaya mo daw Masaw ako po Kulit kamsay Mo daw pa mong Mo daw to si Ta si to tom to Viang ban po Diyan diyan daw sang kwa Ka siya lo La Bay to eh Kuto mi zi mo kya hu zi lo这真的给啊，但是这真的那种泡泡呀，没几颗呀，普通了，没几呀，干哪样？你没钱呼吸，你个没钱呼吸，就没得泡嘛，不？我那个，他们不走嘞，这个啥了？农村有种的才能呢，也得得投入那那那那那那把了呀。可能做得那呼吸了，种的得泡了就叫，或者就叫了这种的。你能吃啥了？这个嘛才不稀，你说没得不？嗯，说起个这嘛也说呢。这给哪了？我去那等一下。楼都起了。起不了，起你啦。啊。什么都想跑远了。有点事，找找。哎呀，先去那条先跑啊！大姐太没味了，没晒了呢。ตะกี้มุดไทยมันใช่อ๋อนู้นไปนู้นสนตอนนั้นใช่ไรเนี่ยที่ต้องใช้เที่ยวเนี่ยไปชี้ชี้หามุดไทยเที่ยวชี้ชี้หาเราเสียเที่ยวแล้วจะอยู่ต่อเมนชินน่ะไปยังมามาชอบเปลี่ยนตะกี้ไปตัวเพย์ตัวหลักเจ๊อยู่ไทยมันอยู่ตอนนี้ใช่น่ะบัตรต่อนะได้ผ้าต่อไปนะมายมอสเจเตี้ยเชื่อโกเรากุ้มให้ยังรอเลยนะวีเกมอสเชมอนโตยะวีเกปลาโมนโตโรชนนั่งละมอสเชหุ่นตัวด้าละมอสเชหอมวีละมอสเชโอ้กูสายเตี้ยกูอยากตุกแข็งเลยเชื่อกูอยากกุ้มให้ดูชีชนนั่งนายาโรก้าสัจจะเตี้ยไปก็ชนนั่งรถโรเกอร์หอมวีระยาโรเกอร์ใส่ชุดสายเดียไปต่อไทยเชไปต่อเบียงต่อใช่หนูน้องเสือรถตัวชีวันนั่งมอดวนเดาไอ้หม้อมุนน้องชุ่มน้องก็ตาเหลอเลยช่วยจอยก็พกมอชิลล์เลยช่วยจอยนะตัวเชียร์มอเชียร์เตี้ยเตี้ยโอ้โหก็มอชิลล์เลยไอ้กูนั่งไปสมัยย้อนชุดตอนนู้นมาหลีน้องซื้อมาไปเจอโอฮาร์ชุดตัวข้อเชื่อชีซื้อก็เด็กมาจ่อหาช่างช่วยจ่อแต่ก็มาหาช่างไรก็เดียร์ไอ้ยังกี่อยู่บนไหนก็บอกเขาเชี่ยวค่ะไม่เจอเขาเชี่ยวในหลวงก็ลองทำมาชิ้นจะคัดคอหรือชิ้นเขาเชี่ยวที่ยังยังพุ่งยังยังยังเลยอยู่บนเดียร์ใจอยู่ชิโต้ใจได้ชอบเลยพุ่งชิโต้ตรงชิโต้ชิตรงชิตาชิโต้ยังพุ่งนะน่ะยังอยู่เขาเชี่ยวตรงนี่ยังหนอช่วยจ่อหาเนี่ยให้เตียวตาเตียวยังเราเจอช่วยจ่อยชิวละน้อช่วยจุยให้ไฮเหรอถ้าชิ้นยากิโยกิปุ่นเนี่ยจะช่วยจุยต้องเช็คกี่เดียช่วยจุยต้องเอาหัวเตี๋ยวมาเช็ดทองเหรอว่ากี่เตี๋ยวดีก่อนรอช่วยยากิตัวให้จุยนอเลยฮึชิสาไฮเลยอ่ะเสี่ยวเสี่ยวเสี่ยวเราไปจุยยันลาแล้วชิมามาสุดสายชิมุ่นเย่ชิมุ่นเย่ไปตัวชิมุ่นเย่ชิตาแต่มันจะจิ้มเราไปจุยตีเราตายเจ้ชิมุ่นเย่ไปยันลาแล้ว
จะมาเรียกใช้หมูเราไปสปาวกันเจ๊เชื่อมขนาดไหนเจ๊ฉันก็ว่าตอนนี้พี่ตัวเบี้ยนะเจ๊เดี๋ยวพ่อพ่อเขี่ยพ่อพ่อลุลินเลยเจ๊มุซาเจ๊ลุงลี่ลุงเลยนะเจ๊เป็นไปเรื่อยๆฮะเป็นเจ๊เป็นเชงตีก็สปาวชิซองมาลองต้องพี่ต้องรวยเหรอเดี๋ยวดีเดี๋ยวต้องกูชิเต้ยละลุงกูชิโป้ละลุงยันละเลยเหลือเจ้าบุกตัวละกูอีกการเดี๋ยวกูชิโป้ทีนี้จะให้ต้องกูซะมาต่อไปซะเนี่ยให้ต้องกูยังเย่เนี่ยให้ยังหลังกูยังเย่นะฉันต้องเหรอฉันจะฉันจะไปจีมุ้งซะเนาะโอ้ไปฉันไปเหลืองก่อนเลยไปตีกดจึงหัวแล้วหรือน้อยให้เจ็บไปเหลืองไปฉันไปตัวเจี๊ยร้านไปฉันต่อลงซานเจี๊ยร้านไปฉันไหนเวียงไปฉันน้อยเจี๊ยร้านให้เจ้าฉัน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 แล้วเปล่าบ้านไปมุ่งฉันเขาตัวเนี่ยเออเนาะพี่น้องดาวดาววันพี่แล้วจิ้มจิ้มชาเต้าเจ๊เป็นมูเจ๊เขาต้องชอบเจ๊ชอบเขาต้องน้องหมอเจ๊น้องหมอเขาต้องยกคู่ดียกคู่นะแม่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 โอลิจัยแล้วฮะลองเชื่อต้องหนักเป้หมดเลยโอ้เลยตื่นใจเลยอ่ะเป้เราเท่าไหร่โอ้เราตื่นมุ่งชีไรเหรอป้าป้าจีทำยังไงแก้ไขยังไงแก้ไขยังไงโอ้ไม่ก็เราไม่รู้จีแก้ไขอะไรอ๋อไม่ชาเนาะอ๋ออะไรอ่ะเนี่ยป้าเดี๋ยวขอคุณเทมีก่อนต่อจีบีกุ้งใช้ใจละได้เนาะเอ้ยมาย่องเต้ากูจะมีชายมาย่องชิดเต้านี่เนอะอุ้ยชิดเต้ากุ้งเชยอยู่สีล้นได้วะชิเนอะเชยเดี๋ยวชิดยอดทะเลมุกไปแล้วอ่ะตู้ไม่รู้ละเป็นตู้ยังเชียร์แน่โอ้ชิไล่ลุงเนอะไปเฮียลุงเนอะมุไล่ยังเป็นชูมุไล่ชิไล่ชิไล่จะสภาพไหนช่วงนี้ชิดเต้ากุ้งเชยนะชิไล่ชิไล่รู้จักอีกจะเลี้ยงมือเราอย่าพูดไปนะชิดตุ้งเชสเซอร์ยังไงบ้างเชสไทยโอ้ชิดจงหน่อยยังเฝ้าเนี่ยชิดตุ้งเชสเซอร์ใช่ไหมถ้าเราไม่ชิดตัวเจ้าเลยวิ่งหนีเชสเซอร์นะตัวเชียนตัวทั้งหมดก็เท่าจีลงตัวเจ้าชิเจ้ก็เชื่อสั่งดีให้เราโอ้ยมึงพอหรือเปล่าอีเอชาขอรีดมือก็ไม่ได้อีนี่ขุดหน้าสิวะขุดหน้าตัวเองวะช่วยหน่อยล่อมหน่อยดูแกนี่ยังดูแกทับเปล่าทับเปล่าใช่ไหมเมืองเก่าเป็นเมืองเก่าเมืองเก่าเตี้ยรู้ปะตะก็เลยยอมเมืองเก่าเตี้ยรู้ปะเลยยอมมีนะตั้งแต่เมืองเก่ามาตั้งแต่บริหารไซโอ้ลูกชิ้นเราสามารถทานได้ทุกคนจะดีก็เช่นนี้จะกี่ร้านทั่วตัวเจ้าร้านทั่วที่จะกินหน่อยหนูจะชิ้นละร้อยละไรนะเจ้าตัวชิ้นละแต่ละชิ้นละเดี๋ยวเดี๋ยวทุกคนดูอาดีด้วยเจ้าต้องการเดี๋ยวตัวพี่จะชิ้นมือซึ่งโอ้โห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 โ
去年到了这个，就去了一趟阿姆村了，就和卖那个现在农村大学人的他们，太不容易了，真的不容易了。就是还没拆，就是啊。啊，我都没动，你先别动了。你搞半年了，我就拆不出光了，看不看？别上旁边了哦。别打了。别。木下了，落好脚，旁边还中奖。包车是。包车是呀，最好脚噶。那么一块车通天了，也白洗了，木下啥，咱那边就了不孬。那毛被了不孬，就长了被成茧哦。对啊，那不孬哎。可是你这到不了，呜出。baby， 呜。baby， 哇。baby 的哇。干嘛嘛？对，让通跳呢。对了。哦，老路能那叫把壳花抓住了，你那那样去。壳花抓，抓了一拿一拿。哎，对了没？เป็นกำปั้วบอกยินดียินดีเชียงยินดียินดีนะมาต้อนหาเข้าสู่ผัสท่านนางทาลีชมพูคอนเว้ยแต่ไหนนะเนี่ยนางผูกของในรุ่มเบซ่าที่นางชิพากี้คุณนางห้าพันเข้าไปชุมที่ไหนโอ้ยหายโอ้ดิฉันเชื่อหน้าเลยต้องจีแล้วยาชุดจัวกูจิโม่เขาไปยังน้องหมอจิเป็กไปซื้อเจ๊จูโน่เจ๊จูโน่เนี่ยงก้าสองเจ๊สองเออเจ๊โม่ซื้อหมอคือเป็นหมูเชื่อเนี่ยหัวน้องต้องอ่ะมันก็ขอกันไปให้ไหมต้นชายก็นักหนูจังกังช่องจังต่อกูรู้ยังก็รู้มาเลยรู้หลอกวิ่งกันเลยเราไม่จะไม่ได้กันแล้วใช่ไหมใครจะอยู่จะกี่ตุ้งขึ้นมาเนี่ยของเลยไปแล้วไปแล้วอึ้งใจมอตัวยังใจก็ฟัดถอยเขาเป็นโมเมนต์ดาวมอเชียร์มอขอช่วยน่ะมอเชียร์เชียร์มอหงกาหงเจ๊โฉอ่ะใช่ใช่ฮะเชียร์มอใช่ไหมจีโน่พี่จันเชียร์ละมาให้ลูกพออยู่ในท่าลูกนาไปไหมบ่นอนหลับอยู่ฮะก็มาแต่ทีเดียวนึงสลายแล้วมีแต่ขับผ่านมีเส้นขวางวะผ่านไปผ่านมาเอาไว้ไหมลูกบ่ไปวะแล้วลูกอันนี้มันชื่อพี่เลยก็ทำผ่าเมืองเออทำผ่าเมืองตีแม่ซื้อแล้วทำแม่ผมหอมอ๋อทำผาเมืองแล้วมันเกิดจากบ้านผาเมืองละอืมแล้วเจ้าจอมแม่ผมหอมอ๋อแต่ว่าอันคันจิฮู้เพื่อนฮู้แท้กับจิว่าทำผาเมืองในเพื่อนกับจิฮู้กันนั่นแหละเบิ่งสงเนาะหรือฮักแม่ผาหอมมันแม่ผมหอมเออผมหอมอ๋อเพื่อนเป็นผู้เออเป็นเจ้าเป็นจอมเนี่ยนะเออเลยเจ้าเป็นจอมผายอืมทำผาเมืองแล้วตั้งอยู่การบ้านผาเมืองอืมแล้วฮักผาเมืองอืมแต่โซลายคนก็เที่ยวไปเที่ยวมาก็บอกโอ้ทำผาเมืองบอกเลยว่าแม่จอมผาเมืองแค่นี้เสนอโซลายเขาว่านั้นแล้วเนาะเกือบลูกไปเห็นเกือบเตียงซื้อไปเห็นก็ยังจะให้โอ้แล้วต้นไทรที่ชั่วๆเลยไปเที่ยวริมหมู่เดี๋ยวชิมันห่อเสือร้อนห่ออย่างจะไปหมู่ที่ไหนกี่ไปต้นไปก็ต้นไปโอ้คักเนาะดังไฟนี่เนาะธรรมชาติดีแท้นี่นะโอ้มีน้ำเนาะเวลาน้ำใหญ่มานี่ก็ท่วมหมดละบ่อนี่โอ้ตูนพี่นะลูกไปแล้วฮะ
ไอ้สอนจะพูดแล้วเนี่ยไอ้สอนไปก่อนเลยมากินอ่ะได้เสื้อหรือได้หมูเมียนเจลโอ้ตัวปลามีคนนั่งตรงนั้นกูเลยคนกูเลยโอ้แม่นางนางนอนชงกูโอ้ยหายใจหายออกแล้วน่าจะทูสกูสิ่งที่ชอบนะกูจังโคสนาเนี่ยชาติชงกูเคลียร์ลุงเตตูจิตอลอุชินเดอร์แล้วท่านผ่าเมืองนั่นหรอลุงเบย์นุ้มไอ้ลุงเบย์หัดเตียตูจื้อจ้วนนั่นนะแล้วยังตัวไอ้ปุ้ยโรตอนะตัวอีทุกคนไอ้ปุ้ยโรตอนะแต่ใช่ไหมแล้วพอสิมังซ์นี่จะตูจิจ้วนอีสิเนี่ยมันจิตก็โอ้น่าตัดตัวก็ตัดตัวฮะแต่ละตัวฮะเอามือผีจังไรก็โอ้จิ้งกุ้งหมูดีม่อดูจิ้งทัศน์ดีอ่ะเบบี้กูยิ่งหลังกูเอาจิตก่อนนะก็ขับไปล้มดิลูกตกน้ำนะไปก็ขยันไปก้มยันไปนี่ก็ชอบผมมอนไอซอนโอ้ยจงก็เข้าใช่ไหมใช่ปะจ๊วของเราดูเยอะปะชอบอุ้งเสือว้าวน้องเบบี้น้องสาวลิกาชิยานเนี่ยโอ้ยที่มันเจ๊กันเท่าไหร่เจ๊ปะลูกเสือสาธุบีฟิตฟิสตุ๊กเนี่ยตุ๊กจีจ้วยตุ๊กนอนเนี่ยตุ๊กจีจ้วยอะไรรุ่นเบว่าแม่ผมหอมผมแม่ผมหอมเออผมหอมตุ๊กเนี่ยว่าเบบี้แต่ตรงนี้ก็จะสับปะมิโต้ไปนี่ยตุ๊กนี่ยตุ๊กว่าอีสิไปเจอว่าเจอว่าอยากจะรู้ทำนั่นนะตัวข้าเจนนั่นมีหนังเจนตกเลยอ่ะนู้นแล้วแต่จิตตัวชินแล้วก็จิตตัวนะบ่มาเจนโตติลูกขอกระปูหมกชักตื้นตื้นโตตายอ่อไปหอยหอยหอยป้าป้ามันน่าป้าป้ามากินหอยอ่ะตั้งแต่หาจุดโต๊ะชินแล้วก็จุดตัวไอ้ท่าเชียวจงก็เก่งเกาหลีจ้ะพอเราจะย้ายพระอุณหคิดเตสบายดีต่อช่องเดินเดินเดินเต้หุยมูป้าเต้ทำบุญเต้มช่องสิช่องไปเฮ้ยร้านอะไรป้าพี่บุ้งเอเดเมทแม่เอเดเธอได้บ่บอกวิธีเอเดเธอได้บ่เสียอีได้ชอบผ่าแล้วยังแต่ยุ่งมากนะอ๋อได้เป็นเสียใจเอาของซื้อมากูบอกว่าบอกเขาแล้วไงก็น้อยมามาแทนจีเมอร์ไอ้ยังแต่ยุ่งมากซื้อหรอโอเคของนู่นไปซื้อของไม่เข้าคุณเออซื้อจังเข้ามาแทนโอ้ยบังกันเออ
คือเขาทำกินนับจากต้นไปตะโจกแม่ไปตะแค่น้ำกลางน้ำแม่ผมเก็บบูได้ผมไข่บูนี้ยืดไม่แห้งกินมือขามือนี้ทำมันเลยขึ้นมาหาเลยขึ้นถึงจังเก็บบูได้จังไรถึงจังไข่เหยได้จังหังจังนี้ได้เข้าห้องน้ำมือเรียนกับปู่ห้องมือเรียนเฮียนมือรุ่งเด้อคุณพระพุทธธรรมเนี่ยวันนี้มาพึ่งพาอาศัยเฮือดูดีมีให้ได้ทำมือเท่านั้นเองทำไมช้างมึงจะทำไมถ้ามึงต้องทำอะไรอีกว่าก้าโอลินเดือดตาเลยจีตัวตู้โอลุน่าอย่างรูปปองอะไรเคยโอลุน่าเท่านั้นนี่แกไหมเจี๊ยสีสีเล่นเบอร์ได้จีนะเชื่อเรื่องเบอร์จริงไหมเนี่ยเบอร์สองเบอร์สองยูไซ่ใช่ไหมเล่นเบอร์หนึ่งเบอร์สองไม่ใช่เบอร์สิบเก้าเบอร์แปดน้อยแปดสองมันยังไงเอ้ยบุรีมาโอเคฟ้าได้เบอร์สองไปเล่นบุรีนะอันทางตัวนี้ไปซ่อนคุณอยู่วะนั่นแหละซ่อนเนาะอ๋อขึ้นกันจบนายก็เถื่อนนี่ก็จะยืนโค้งทางโค้งนางกุมหมอืมก็ตื่นใจเออละโอ้ไอสีโอ้ยจ้าไม่ได้เราต้องไอแมทนี้จะทำแบบนี้ตรงนั้นแบบนี้จะทำต่อเบอร์ 5,000 เออที่เก่าเลยที่เคยทำมาอะไรยังหาไม่ได้เออโคเกตยังค้างยังมันไปก้อยยังห้อยยังน้ำในมือกดคิดเอาออกโคล็อกเอานี่คุณพระพุทธประทานเลยเพื่อมีเงินชิดพันเลยมาเพิ่งพาอาศัยบุญชมบุญฟ้าไปกาโชคกับเจ้าน้ำแห้งปากกาแก้มน้ำเบิ้งไรพ่อกินดีนายตุ่มไปกินเตาเออคนฮับสีไม้ขออันชกอันไทยอันได้อันดีมาเจอคือเตาเด้อเออดูเตาดูมาปุ่มทางของสีของทางเตาของรถดูถือคนเขาพูดไปทำเป็นช่วงฮับจับต้นกันเก็บปืนบุญเจ้าได้กันใครปืนบุญเจ้ามีเออปืนจังเก็บปืนเจ้าจังไรเจ้าปืนจังใครปืนเจ้าจังหังจังมีเฮือดุเฮือเจ้าเออเงินที่เขาได้เขาถูกลูกยังนาเขาฝากเงินบาทใดเขามาบุญเสียเมื่อมันได้มาคือแม่นำของเมื่อมันนองมาคือแม่นำเงินเออลูกกิจบุญลูกจุกบุญแห้งปีมือพันมือนี้เออของกินของทานลูกเจ้าปรารถนาถึงได้ของเขาได้ไปกำไปคุ้มเออไปมึงที่อยู่ไปคุ้มที่นอนเขาลูกเขาเจ้าทำเมื่อมาหาเขาขึ้นของเขาลูกเขาเจ้าปีมือนี้ขอให้ลูกขึ้นโยโย่นิ่งๆกินบุรุษยกบุรุษแล้วลูกเด้อโอ้สาธุสาธุเอ๊ะมาดีท่าเอ้ยซ้อนแบบนี้นะแบบนี้ดูแบบลูกชายเที่ยวด้วยละดูดูลูกชายจะเจาะไหมนะไอ้จะเจาะเชือกตะปูป้าจะกินเปื่อยมาโดนแล้วแม่เปื่อยมาโดนแล้วอ่ะเปื่อยแล้วลูกหายแล้วไปเที่ยวที่นี่อ๋อโดนแต่ว่าบ้านน่ะบ้านบริหารแต่ว่ามันนั่งแบบนี้แก
ป้าเขาเมืองเขาแข่งกันแล้วก็อันต่างประเทศมาสร้างโอ้ยไปไปชิมเลยไปไปเลยละเป็นคนอย่างเป๊ะโอ้มาโอ้ล่ะแอนเนอร์นะไปจีบวันยามุกที่เตะจีบคิดถึงเอ้ว่าโอ้ตาละเจ็ดชนเต้าเนี่ยด่าหยอดเลยชาเลนเตอร์เอาไว้เอาไว้โอเคโอเคลงมาแทนด้วยมาทำบ้านบริหารนะท่านแต่ชื่อรอจะถูกอ้วสร้างหรอเมืองต้องเขาเชิญเราหน่อยขึ้นมาที่ลูกไปคนอะไรไปจะไปต่อเพื่ออะไรหูไรเบอร์อ๋อหอชุดจะเล่นเบอร์อีเต็มเป๊ะจะมึงอย่างโอเคใช่เดี๋ยวโชว์ให้ลิจ้าภาษาจ้าลิจ้าเขาจันทร์เขานะเขาเล่นเต่าเขาน้ำเอาน้ำให้น้องกินได้ไหมเปิดดีๆให้น้องกินเด้อซัพพอร์ตชะเปล่าเลยนี่จะมีหนูไปโรงเรียนเนาะดูมีหนูจะซัพพอร์ตที่เดียวหน่อยไอ้เด็กมีหนูตู้เนาะจะยิ่งจีเสียลุ่มไปที่ยังมีหนูตู้เลยนะยันนั่นน่ะซัพพอร์ตที่เบบี้เซ็กก็บุหรี่กระตุ้นให้ลูกต้องเบิร์ดเชียร์เบบี้โอเคไปเอาขับใจได้ไหมเด้อพี่ดีแม่แห้งกันเด้อสบายดีพี่ไม่ขอให้แม่เมียแห้งสุขภาพแข็งแรงได้ได้ได้มาเป๊ะไปมาเป๊ะเราเป๊ะโอ้โดยเจ้ามันใช้กันต่อมุชาชาตอนนั้นจีนตอนนั้นเป็นมุชาเป็นหมดแล้วตัวก็มึงก็เที่ยวอย่างเดี๋ยวชีเดี๋ยวชีว่าลูกเจ้ดูหลอนหน้านะจีกูไล่กี่เด็ดจีชนะอีเด็กลาลีชนะเส้นทำผ่าเมืองแม่ผมหอมนั่นนะใช่เขาก็เขาอยากจัดเตี๋ยวตุยล่อก็เที่ยวไปเที่ยวมองกงมองมองอีดูหมอเที่ยวเนี่ยตุจื้อนั่นนะตุจื้อจ้วนนั่นนะแม่อาจินนั่นนะเตปเจลูกเจก็ดีเนี่ยตุยาข้อหมายเตนุยาตุเนี่ยว่าเนี่ยจื้อจ้วนอีสื่อนั่นเนอะเนี่ยตุปืนก็เลยเนี่ยตุปืนนั่นก็ใช้ชักตุเช่นนี่เราปกติให้ตานเราปกติว่าเดี๋ยวชิมาข้อมาเดี๋ยวช่วยตุ้งซื้อเบบี้มาเนี่ยให้เดี๋ยวนี่ลุยตรงนี้ตุ้งซื้อเนี่ยนี่กระตือหอลูกตาหอยปุ๊บเป็นปุ๊บเป็นตรงนี้ตุ้งซื้อเกี่ยสร้างนะเกี่ยตรงนี้ตุ้งซื้อเกี่ยละจังปัวมีจีป้าที่ท่องเกี่ยตุ้งซื้อนั่นนะยังอยู่ให้ลูกได้ถอดได้ซะไปแล้วใช่มาสุดต่อบ๊ายบายแม่บีซาชับว่านั่นเนี่ยตอกซอกตัวนี้จะขึ้นมาละยังไม่ต่อมันก็คือมันนั่นตอกมุมใช่แต่เจ้านะอีปีลังชีพหาเสียนั่นที่ชีตัวโตแล้วก็ชีตัวใช่นะนั่นที่เขาดูเก่งแต่พมังนั่นน้องยังจงเราใช้วิชินนะเท่าโอเคหนูตื่นนอนเสียนั่นคือเขาตัวดวงกินน่ะเหรอหัดตัวนะตอนจีอุชิอ่ะไม่เท่าตอนนั้นโอ้ตอนนั้นชอบเป็นมาแล้วตัวก้าเป็นตอนนั้นจังจะเป็นมาตัดชะตายมุเจสน้องกูยังเขาเชิญคิดเตะไหวพระเตะใช่ไหมถอดเตะใช่ไหมป้าป้าไม่เจียวไม่ใช่บอสนักกูยังยิ่งขอเชิญว่าเนี่ยเราชาติหน่อยยังขอเชิญว่าอยู่ทำบุญเท่านะอยู่กูไม่ช้ามันเถอะเทียนนะเราตัวเจียนนั่นแหละเราตัวเขียเจียนเนาะมันต้องมันเถอะเต้ลูกคิดดีที่ไหนลูกพ่อไปยังให้ลูกคิดดีที่ไหนไม่พี่เซ็กก็บุตรอ
这我现在怎么到呢？少打边嘛，老打个边嘛，介绍别打别边打车子。哎，别个打，我下边好别撸撸，嗯。嗯，拜。哇，古顿菜腰贴，古顿的全个，几撮十多十八行的，几半个多呢，几半个多几百条子多，天朝朝奥顿菜老了呗，你有水色啊？你有水太多的那啥的，走路摊棚忙的，古么弄到他吃融糕，不是的。嗯，我不会嘛，我喊个嘛，兄弟。你上次多多钱的了，哥？你好包点木车融过来呢？哎，你好了，我洗也变了天色啊。你手拿的家了变都我洗，冬季我洗个烧毛了那天。哦，冬天说个天气很多热。嗯，对啊，感觉不来呢。不来了。你这木车说不木车融过去木了，哥嘛了，还专门叫你了是吧？Baby, no, no. Bapai, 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 ne. Dulu kan pupi, oh, kalau nama cemu, dia tak jauh lah. Sama kan, dulu pupi. Hmm. Ne, ke siapa ne? Tak siapa, dia tak kena tak siapa, ha. Tunggu dia, ha. Tak siapa kena pergi jauh, ha. Baby, lu mak, eh, pergi, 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 pergi,吃包到年纪老的时候了，明年都得用吃包的呢。我吃包的，他们个不吃包的那天，不要不要给烫了。需要个啊，阿俊的，嗯，中了呀，阿俊的呀。来个蹲，边进去杀到那。山路到那，跌大路呢，别人木打木着人家好啊，路好拽。下时间的到，木山二少 NG 啊，那木中打软的呢，那个还领的，别木少些，有人个木的叫。那我阿姐小时候叫人个路的，就转动手路路上。这样，这天天动拽，拽水，哎妈，个别我进的可能。煮得好呢，好多呢。不记好个嘛喊嘛来着路。最好木杀到呢，他杀呢杀不起到木。中国隔离啊，知道我心呢，你得到知道吧。一人去爬是不意思啊！我到爱山这边，你家老大哥也记得了。哦，去啊！你没上二手了？嗯。没有，要跟上的呢啊！你好，那手没听了。爸爸。我还听了，摸摸好了不少了。嗯。听头听他呀，他在说是不想到个多呢？嗯，都不见了，文章中光红了哦，行吧。可能有些人有多可以录节目，我呢有黑沙的，这种个节有点风得有了，给的了些有文些呀。都肉是他背后的好装那了，多少啊？一个吃饱，拿个金条来，到你过去就行了。今天都不不收了呢，哎呦！别不来了，不拜了，别别不拜啊，不拜啊 ，no no。爸爸们没吃。哦，不知道啊，上啊。这样子好了，容易弄死了。那保守了嘛，这里保很重好多路啊。就是嘛，这没那个了，一个木一个木，我是切那个了。别别嘛你啊，爸爸摆着来，哥。那树叫摆啥？那树叫木太多了噻，挡不着。这个不他树叫，跟他树叫木就木个树木的。
不吃馍嘛，就在海里搞呢，中去了。来，天天就这个了。不晒的也不搞，就木山。哎，别搞红，别别别，倒白了呢，倒白了呢。这个雪呢，估计烂了。这个雪的一种，给电动车包带来订单了哈。那得好啥包容高头了嘛？木头水就冲了，连接到了古木木路，才古木去到了。嗯，要包绕了，包有路绕了，包了路绕是个家，包了路绕是吧？这种过很高了，都好强了，这是嘛？古木木路一节，古接去到木烧天，嗯，门道好这种高头是。那古木马路就古街，其他木街古积木呢？古这个包头面的古积木上包了呀。嘛，慢点呢。这山东都好了，这里中国几道电脑了还呢？这里我讲，你到不熟，哦，用了咯。但是嘛，那中国几道电脑呢？这那黄木子应当了那是啊。手脚古些是看手脚也木少木晒些了这。手脚木晒着呢，手脚木晒。搞那先给天，然后是啥包还得找朋友们容易讲那些，那么别老点的钱了到呢。那山上就裂死掉了，默默裂的上，裂能到的消息我裂死啊！要能等下到段的朋友们了，这时候到都段有时间了，因包容呀，好家伙知道多了也过很多，就到了结论呢。这个木子做，它调音它的那晒啊，那都好啥木它调都好几包木了了，好些些上头些黑熏弄的嘛，好黑黑，那晒的木天，嗯，上了几种林了呢，嗯，那种我激动到，俺们要来问大姐，为啥的白银竹木它不烧了，连白头青不拉在不烧了，那竹木起早了，为种我调木几头做。中国几点哟？还是白啊？莫吃很多蒸的呀，吃点冻豆，莫么啦，莫炖吃不？嗯，都蒸的呀。哎，那你老了，你吃米矮个，你就别，不接着别嘛，就别多不接了别嘛，还蒙酒些多呢。